วัสดีจ้า พ่อแม่พี่น้อง ผู้ใดอยากได้อันต้นไม้ต้นไผ่พี่น้อง เบิ่งแหน่ ราคาเพิ่นขายแพงแพง แบบนี้อย่าซื้อเด้อจ้า แบบนี้มันมีแต่ใบ มันบ่มีหน่อ ถ้าสิซื้อให้ซื้อแบบนี้เด้อจ้า นี่แบบนี้ แบบนี้พี่น้อง นี่ถ้าสิไปซื้ออยู่ตามร้านมาปลูก แต่ว่าเพิ่นขายแพงแพง กระถางหนึ่ง 79 ยูโรพี่น้อง ถ้าผู้ใดอยากได้พี่น้อง มาหายายจูเด้อ ยายจูมีอันกอไผ่ให้พี่น้องเอ้ย อยู่สวนนี่ล่ะ สิไปขุดมาไว้ให้ มีหลายคนอยู่เพิ่นขอมา เพิ่นว่าเพิ่นอยากได้ อยากได้สิไปซื้อก็บ่ฮู้จักหม่องสิไปซื้อ สิไปซื้อพันธุ์ใด เพิ่นว่า ก็จักสิว่าพันธุ์ใดล่ะพี่น้อง ก็เลยมื้อนี้มาซื้อดิน มาซื้ออันเบี้ยผักไปปลูก ก็เลยถ่ายให้เอฟซีเบิ่งนำ ผู้ใดอยากไปซื้ออยู่ร้านก็ซื้อได้พี่น้อง ให้ซื้อแบบนี้เด้อจ้า ซื้อกอแบบนี้ ต้นแบบนี้ เบิ่งแหน่ล่ะพี่น้อง ราคาเพิ่น 80 ยูโร ส่ำว่าเนาะ แต่ว่าก็คันมีที่กว้างมันก็คุ้มเด้อล่ะพี่น้อง รอถ่าไอ้สีดา ไอ้สีดาเพิ่นตัดหญ้าตัดสวนอยู่ เดี๋ยวเพิ่นสิพาย่างไปอันด้านหลัง สิไปขุดกอไผ่มาไว้ให้เอฟซี ผู้ใดอยากได้มาเอาเองเด้อจ้า สิเตรียมไว้ให้บ่อึดอยู่นี่ ถ้ามาฮอดได้กินฮอดหน่อไม้พร้อม บ่แม่นว่าได้แต่กอไผ่ Wo ist der Ding? Wo ist der Ding? Hab ich. Hier. So. Das ist hier. Geht noch weiter, ne? Zur nächsten. Boah. Stark. Ja. Der kommt dann zwischendurch raus. Bambus. Bambus. Alles Bambus. Ich nehme mal mit nach Thailand, ja? Nächstes Jahr nach Thailand. In Thailand pflanzen. Halt nur drauf. Ja. Jetzt mache ich Video. Nee, ich dachte, ich filme. Ich habe gar nicht gefilmt. Nur die letzte nicht. So. Okay. So. Okay, gut dann. นี่หน่อไม้พี่น้อง ไปขุดมาแล้วอยู่หลังสวนหลังบ้าน ไอ้สีดาพาไปขุดแล้วมาเพาะมาปลูกไว้พี่น้อง มาเพาะไว้ให้อันผู้ใดอยากได้พี่น้อง เอฟซีเพิ่นถามมาว่า ไปซื้อหน่อไม้แบบใดมันจั่งกินได้ แบบใดกินบ่ได้ กะจักสิว่าแนวใดเนาะพี่น้องเนาะ ถ้าแน่นอน 100 เปอร์เซ็นต์ กะแบบนี้ล่ะจ้า เพราะว่ากินแล้ว กินมา 2 ปีแล้ว ถ้าสิว่าอยู่ในร้านเพิ่นนั่น เพิ่นขายแพงแพงเด้อพี่น้อง อันนี้เพาะไว้พี่น้อง ผู้ใดอยากได้มาเอาเด้อจ้า เอฟซีเพิ่นว่าเพิ่นอยากได้ เฮ็ดจั่งใดอยากได้หน่อไม้มาปลูก บ่ต้องไปซื้อพี่น้อง มาเอาโลด เฮ็ดไว้ให้นี่ มาเอาฟรีเลย ผู้ใดอยากได้มาเอาอยู่สวน นี่ล่ะพี่น้อง ไปขุดหน่อไม้มาปลูกไว้ให้เพิ่น ไปขุดอันต้นไม้ ต้นหน่อไม้ซะ ก็เลยได้หน่อไม้มาพร้อม ได้หน่อไม้มาต้ม สิเอาไปกินกับน้ำพริกกะปิพี่น้อง ได้หน่อไม้ต้มหน่อยหนึ่ง หน่อไม้ก็สิหมดแล้วล่ะจ้า ช่วงนี้ เพราะว่าฝนก็บ่ตก มันก็เลยออกอยู่ พอได้กินอยู่ พอได้แกงอยู่ แต่ว่ามันสิบ่หลายคือช่วงเดือนก่อนนี่พี่น้อง ช่วงนี้มันสิหมดไปแน่แล้ว มื้อนี้ก็เลยมาได้มาต้มหน่อยหนึ่ง สิต้มเอาเข้าเมือนำพี่น้อง ต้มอยู่สวน ต้มอยู่ทุ่งนา สิเอาเข้าไปกินในบ้าน นี่ล่ะพี่น้อง ได้ต้มหน่อไม้